హలో ఎవ్రీవన్, దిస్ ఈజ్ డాక్టర్ శశిధర్. ఈరోజు మనం ఇంకొక ఇంట్రెస్టింగ్ కేసు గురించి మాట్లాడుకోబోతున్నాం. కేసు ఏంటంటే, ఒక ఇన్ఫాంట్ అరౌండ్ 9 months ఓల్డ్ ఇన్ఫాంట్ ఎవరైతే ఉన్నారో ఆ బాబుకి సివియర్ కాఫ్ వస్తుంది. ఇక్కడ ఒక విచిత్రం ఏంటంటే, ఈ చైల్డ్ ఎవరైతే ఉన్నారో ఆ చైల్డ్ మన ఇండియన్ చైల్డ్ కాదు, హీఈస్ ఫ్రమ్ హంగరీ. ఇక్కడ ఇంకొక ట్విస్ట్ ఏంటంటే, ఆ చైల్డ్ మదర్ ఎవరైతే ఉన్నారో షీజ్ ఏ హోమియోపత్ అక్కడ. సో ఆవిడ హోమియో డాక్టరు. సో బాబు చాలా విపరీతమైన దగ్గుతో సఫర్ అవుతూ ఉన్నాడు. ఆ దగ్గుకి ఆవిడ ఆల్మోస్ట్ మన మెడికల్లో ఉన్న చాలా మందులు అయితే వాడేశారు పూర్తిగా. సో ఏ మందు వేసినా సరే మినిమం చేంజ్ కూడా రాలేదన్నమాట. సో చేంజ్ రాలేనప్పుడు తర్వాత మా జూనియర్ డాక్టర్ ఒక అమ్మాయి ఉన్నారు. ఆ అమ్మాయిని ఫేస్బుక్ ఫ్రెండ్ అనమాట. సో కాంటాక్ట్ చేశారు. సో ఇది దగ్గు, ఈ మందులు వేసాం బట్ అయినా రిజల్ట్ రాలేదు, మీరు ఏమైనా సజెస్ట్ చేస్తారా అంటే, తను కూడా ఒక 2-3 మందుల్ని వేయడం జరిగింది. బట్ కానీ ఏ మందు వేసినా సరే మినిమం కూడా చేంజ్ అయితే రాలేదన్నమాట. సో అప్పుడు ఆ జూనియర్ ఎవరైతే ఉన్నారో నన్ను అడిగారు, సార్ కాఫ్ ఈ బాబుది ఉంది, ఏం చెయ్యాలి, ఏదైనా డ్రగ్ సజెస్ట్ చేయరా అని అడిగారు అనమాట. సో కాఫ్ కేసెస్లో నా ప్రాక్టీస్లో ఏ కేసు అయినా కానీ వాళ్ళని వీడియో పెట్టమని చెప్తాను. వీడియో ఆర్ ఆడియో, ఆ దగ్గు ఎలా దగ్గుతున్నారు అన్నది బాగా మనకు అర్థమవుతుంది. సో ఆ దగ్గు బట్టి, నేచర్ ఆఫ్ కాఫ్ని బట్టి కూడా రెమెడీ చాలా సందర్భాల్లో సెలెక్ట్ చేస్తూ ఉంటాం అనమాట. సో అందులో భాగంగానే ఈ చైల్డ్ది కూడా వీడియో అడిగితే, సో ఆ వీడియో ఒకటి షేర్ చేశారు. సో వీడియో షేర్ చేసిన వెంటనే నేను ఒక రెమెడీ చెప్పి, ఈ రెమెడీని వేశారా లేదా అని అడిగితే వేయలేదు అని అన్నారు. సో ఈ రెమెడీనే ఎలా సెలెక్ట్ చేశారు, ఇంకే సిమ్టమ్స్ ఏమీ చెప్పలేదు, ఏమీ లేవు కదా, ఎలా సెలెక్ట్ చేశారంటే, అప్పుడు ఎలెన్స్ కీనోట్స్లోని ఒక పాయింట్ తీసి చెప్పాను అనమాట. సో మీరు కూడా ఈ వీడియోని ఎప్పుడైతే మీరు చూస్తారో, ఆ వీడియోని చూడగానే అప్పుడు మాత్రమే ఈ పాయింట్ ఏదైతే ఉందో ఆ పాయింట్ మీకు బాగా అర్థమవుతుంది. పాయింట్ ఏంటో చెప్తాను చూడండి. సో క్యాలిబైక్రోమికంలో మనకి ఎలెన్స్ కీనోట్స్లో క్యాలిబైక్రోమికం కనుక మీరు చదివితే అందులోని ఒక పాయింట్ ఇస్తారు, అదేంటో చెప్తాను వినండి. ఫ్యాట్ లైట్ హెయిర్డ్ పర్సన్స్ హూ సఫర్ ఫ్రమ్ కెటారల్ సిఫిలిటిక్ ఆర్ సోరిక్ ఎఫెక్షన్స్ అన్నారు. బాగా ఫ్యాటీగా లైట్ హెయిర్ ఉన్న వాళ్ళలో ఈ కెటారల్ కండిషన్స్, సిఫిలిటిక్ ఆర్ సోరిక్ ఎఫెక్షన్స్ అంటే కెటారల్ సిఫిలిటిక్ ఆర్ కెటారల్ సోరిక్ ఎఫెక్షన్స్తో సఫర్ అవుతూ ఉంటారని చెప్పారు ఇందులో. సో దీని తర్వాత పాయింట్ కనుక చూస్తే, ఫ్యాట్ చబ్బీ షార్ట్ నెక్డ్ చిల్డ్రన్ డిస్పోజ్డ్ టు క్రూప్ అండ్ క్రూపీ ఎఫెక్షన్స్ అని ఇచ్చారు. చూడండి, మన ఎలెన్స్ కీనోట్స్ చదివేటప్పుడు ఎప్పుడు కూడా సిమ్టమ్స్ని మనం ఎగ్జామ్ పర్పస్లోనే ఎక్కువగా చదువుతూ ఉంటాం యూజువల్గా. సో అందులో ఎక్కడో ఏదో ఒక పాయింట్ ఇస్తారు, బట్ కానీ ప్రతి పాయింట్ కూడా ఎలెన్స్ కీనోట్స్లో ఇచ్చిన ప్రతి పాయింట్ కూడా మనకి చాలా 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 ఇంపార్టెంట్. ప్రాక్టీస్లో మనకి ఆ పాయింట్స్ మనకి చాలా చాలా వాల్యుబుల్, చాలా చాలా ఇంపార్టెంట్ అనమాట. సో ఆ పాయింట్ని బేస్ చేసుకొని ఆ బాబుకి అయితే ప్రిస్క్రిప్షన్ ఇవ్వడం జరిగింది. అదేంటంటే, ఫ్యాట్ చబ్బీ, మీకు క్లియర్ కట్గా వీడియోలో చూస్తే ఆ బాబు చాలా బొద్దుగా ఉన్నాడు, చాలా లావుగా ఉన్నాడు. షార్ట్ నెక్డ్ చిల్డ్రన్, వాడి నెక్ కూడా చాలా చిన్నదే ఉంది అసలు. అంటే ఇక్కడ ఈ నెక్ లైన్ ఇది ఏదైతే ఉంటుందో అది అసలు కనిపించడమే లేదు. సో నెక్, ఈ ఫేసు, ఈ ట్రంక్ ఏదైతే ఉంటుందో ఈ రెండు కలిసిపోయినట్టే ఉన్నాయి, మధ్యలో అసలు నెక్ ఉన్నదన్నదే మనకి కనిపించట్లేదు. సో అంత షార్ట్ నెక్ ఉందన్నమాట. సో షార్ట్ నెక్డ్ చిల్డ్రన్ డిస్పోజ్డ్ టు క్రూప్ అండ్ క్రూపీ ఎఫెక్షన్స్ అన్నారు. సో ఇక్కడ చాలా కండిషన్స్ మనకు చెప్తున్నారు. ఒకటి, చైల్డ్ ఫ్యాటీగా ఉండాలి, చబ్బీగా ఉండాలి, షార్ట్ నెక్డ్గా ఉండాలి, సో చిల్డ్రన్ అయి ఉండాలి. అది కాకుండా డిస్పోజ్డ్ టు క్రూప్ అండ్ క్రూపీ ఎఫెక్షన్స్, వాళ్ళలోని ఈ క్రూప్ అండ్ క్రూపీ ఎఫెక్షన్స్ వస్తూ ఉండాలి. సో ఇన్ని కండిషన్స్ మనకి మీట్ అయ్యి గనక కేసు వస్తే ఖచ్చితంగా మనం క్యాలిబైక్ వేస్తే ఖచ్చితంగా తగ్గుతుంది. సో ఈ పాయింట్ బేస్ చేసుకొని నేను ఈ కేసులోనే కాదు, అంతకుముందు కూడా చాలా చాలా కేసెస్లోని
ఎస్పెషల్లీ ఈ పిల్లల్లోని ఈ క్రూపీ కాఫ్ కండిషన్స్లోని క్యాలిబైక్ని ఈ కండిషన్స్ని చూసి వేసిన సందర్భాలు చాలా చాలా ఉన్నాయి. సో ఐ నెవర్ ఫెయిల్డ్. సో క్యాలిబైక్ వేసి ఆ పిల్లలకి షార్ట్ నెక్డ్ చిల్డ్రన్కి క్యాలిబైక్ వేసిన తర్వాత ఆ క్రూపీ కాఫ్ ఏదైతే ఉందో అది తగ్గని సందర్భమే లేదనమాట. సో అంత ఇంపార్టెంట్ పాయింట్ ఇది. సో మోస్ట్ ఇంపార్టెంట్, మోస్ట్ వాల్యుబుల్ ప్రాక్టికల్ పాయింట్ బాగా గుర్తుపెట్టుకోండి. సో ఫ్యాట్ షార్ట్ నెక్డ్ చిల్డ్రన్ డిస్పోజ్డ్ టు క్రూప్ అండ్ క్రూపీ ఎఫెక్షన్స్ అని మనకి ఇచ్చారు. సో ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్.